ครับผมพี่น้องครับ สวัสดีครับ อยู่กับเจ๊ใหญ่ใจสปอร์ตเนาะพี่น้องเนาะ เจ๊ตาของเฮา บอกว่าอย่าถ่ายเด้อว่าซั่น บ่ทันปวดสิให้ไปถ่ายหรอกพี่น้องผม เอาเสี่ยสุชาติกับเจ๊ตาได้หยังมา ได้ซี้นมาลาบบ่เจ๊ ซี้นก็มีครับ เบ้ย พี่น้องเอ้ย ใจสิขาด จุเบิ่งเด้เนาะพี่น้องผม ไม่ซี้นมางามคักเสียถุงนี่ มันมาสิอดได้พี่น้อง มีเงินอยู่ 10 บาท จุได้คือเก่าจ้ะ มีเงินอยู่ 10 บาท แต่ว่าซี้นเบิ่งเนี่ย จุได้ค่ะ ซี้นซบละ 100 นี่นี่แม่นบ่ครับ จ้ะ 100 อิ่มเป็นห้าหกคนพี่น้องผม ยามมื้อเช้ามาสิมีรถแนวนี้เนาะพี่น้องเนาะ ผักนางอ่างอยาก เขาเอิ้นรถอีหยังทางอื่น เอิ้นคือจั่งบ่าวมีเอิ้นบ่ เขาเอิ้นรถอีหยังเฮ้ยชาติ รถแนว รถเพิ่นเอิ้นรถพุ่มพวง เออ รถพุ่มพวง แม่นอยู่ครับ ในคอมเมนต์นี่ เพิ่นบอกไว้อยู่ว่าเป็นรถพุ่มพวง มีทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ มีฮอดปลาคอหาเอ้ย อันนี้อีหยังบุญ ปลาคอ อุ้ย ปลาคอ โอ้ย มันได้ปลาคอหลายคักพี่น้องผม ปลาคอหลาย ไปลักเอาอยู่สาผู้ใดบุญเนาะ อยู่น้ำสาครับ ปลาคอ ปลาคออยู่น้ำสาพี่น้องผม แจ่วก็มี หม่ำขี้ปลา บ่ต้องไปตลาดไกล บ่ต้องเดินตลาดแล้วนี่ เอาให้เบิ่งหม่ำขี้ปลาเนาะพี่น้องผม อันนี้เป็นหม่ำซี้นงัว อันนี้เป็นหม่ำงัวพี่น้องผม อันนี้เป็นแจ่วบอง ปลาร้าแจ่วบอง ตองแปด ปลาทู ข้าวหนม ข้าวปาด ดอกไม้ก็มีขายหั่นนี่พี่น้อง ผู้ใดไปวัดไปวามีดอกไม้ขายให้ ผักขมมีบ่ผักขม วันนี้ก็ได้ผักขมมาจ้ะ โอ้ บ่าวมี ไปยิงหนูได้ ผักขม ปลาทอด ปลาทอด ไก่ทอด หมกปลา หมกปลาพี่น้อง บ่าวมีอีสานบ้านข่อย กุ้งก็มีพี่น้องผม ครับผมพี่น้องครับ สวัสดีครับพี่น้องผม เขาแล่นหนี กุ้งคั่วก็มี เอาคิดเบิ่งเอาโลดว่ามันสิเด็ดส่ำใดพี่น้อง ของผมจัดให้แล้วบ่ครับ ครับ เรียบร้อยแล้วครับ เรียบร้อยแล้วเนาะครับเนาะ แนวบ่าวมีสิกินพี่น้องผม เป็นเต้าหู้ แล้วก็ปลาท่องโกเนาะครับเนาะ แป้งทอดคักๆ ก็ว่าปลาท่องโก เอา ปิ้งไก่เฮาก็มีพี่น้องผม ปิ้งไก่ 10 บาท ดักแด้ ว่ามันหลายกว่าตลาดวันเสาร์พุ้นตัวนี่เจ๊ ค่ะ ครบเลยจ้า โอ้โห พี่น้องผม ก๋วยจั๊บก๋วยเตี๋ยวก็มี ตาย ของหวาน บริการพี่น้องบ้านเฮา ครับ บริการพี่น้องบ้านเฮา บ่ต้องไปตลาดยาก จ้า มาฮอดหม่องเนาะครับเนาะ จ้า มาฮอดหม่อง หมู เนื้อ แต่ว่าซี้นลาบงาม ซี้นลาบงาม งามเด้อครับเด้อ เอาบาดนี้ที่เด็ดของบ่าวมีที่สุดเลยพี่น้องผม ที่เด็ดที่สุดเลย บ่าวมีสิพาไปยามบ่วงสามหลัง เบิ่งว่ามันสิถืกบ่ถืกเนาะครับเนาะ คันถืกก็ได้ขัวเนาะหนูนวล จ้า นั่น เอาลงไป ครับผม คันบ่ถืกก็มาเอานำไอ้คำคูณครับผม เพิ่นหามาเพิ่นก็ได้อยู่ดอกพี่น้องผม ฮะ จ้า เอ้า คือว่าเพิ่นไปหาคู่มื้ออยู่ ปิ้งยามมื้อเช้าแดดแอมแซมเย็นนี่ประมาณ 6 โมงกว่า พี่น้องผม แต่ว่าแม่ค้าเฮาพร้อมขายแล้ว ถือว่าตื่นดึกลุกเช้าคือกันเด้นี่ ขนาดบ่าวมีว่าบ่าวมีตี 4 แล้วเด้ ปิ้งไก่ ปิ้งไก่ไข่ต้ม ปลาแดกบองก็มี ขาดบ่ได้ก็คือปลา อันนี้เขาเอิ้นปลาแห้งบ้านเฮา เดี๋ยว ไปยามบ่วงก่อนพี่น้องผม ถืกแน่แม่ ใส่บ่ครับผม มันหมานเด้อยามบ่วง บ่าวมีใส่สามหลัง ให้ถืกสอง บู๊ย หนูคล้องเดียวใส่สามหลังถืกสองตัว มันสิบ่หมานเกินไปบ่พี่น้อง เออ มันสิบ่หมานเกินไปบ่ครับผม เอา ไปลุ้นไปชมไปเชียร์กันพี่น้องผม แค่สามหลังบ่าวมีบ่จักคำเฮ็ด มาเห็นรถพุ่มพวง เห็นรถขายกับข้าวก็เลยแวะแซวเพิ่นซั่นเด้ เดี๋ยวนี้ ถือโอกาสซื้อของไปนำเนาะพี่น้องเนาะ ไป เอาไปพี่น้องผม ถืกบ่ถืกอย่าว่ากันเด้อพี่น้องเด้อ ด้วยบ่วงสามหลังนี่โอกาสถืกมันก็ยากแน่จักหน่อย แต่คันสิโชคหมานหำปวงแล้ว บ่าวมีว่าเฮ็ดจั่งใดก็ต้องได้โตพี่น้องผม ไปลุยกัน หมายนี่เป็นหมายที่เด็ดที่สุดแล้วก็พี่น้องคาดบ่ถึงแน่นอนว่ามันสิอยู่ไสพี่น้องผม ไปลุยกัน หกเหียเลียลัง มันสิอยู่หม่องใดนั่น นี่โรงเรียน นี่เฮือนคน เอา เราคิดเบิ่งว่าบ่าวมีสิพามาหมายใดเนาะพี่น้องเนาะ เอามาเบิ่งกัน อย่าเห่า อย่าเห่าเด้ อย่าเห่าเด้ เอาพี่น้องผม คือบ่ดิ้นควกๆ อยู่เลยพี่น้อง คลิปนี้จังใดก็คือสิบ่ได้ลงแล้วเด้อ คันว่าจังซั่น โอ้ บ่มากินเลย พุ่นกวางเขาพี่น้องผม บ่มากินเลย หลังแรกพี่น้องผม บ่ถืกพี่น้องเอ้ย งามดี ห่างงาม เป็นของมาดีคักเด้อพี่น้อง ถืกบ่ บ่ถืกอีกพี่น้องผม เอ๊ะ คือแปลกแท้ เอ้า อุ้ย ถืกพี่น้องผม หมาเอาไปดินี่ ถืกพี่น้องผม นี่ฮอยถืก มาซ้าโพดคือ นี่ฮอยถืกหมาเอาไปพี่น้องแนวนี่ โอ้ย เสียใจหลาย หมาเอาไปคือ ถืกเอา โอ้ย กูก็มาเครียดแท้เนาะ บาดนี่ นี่ฮอยหมุนอุ้ยปุ้ยอยู่นี่พี่น้อง โอ้ย ศูนย์เด้ นี่พี่น้องผมฮอยหมุนๆ หมาเอาไป เพราะว่าบ่าวมีใส่นี่ ใส่ไว้นี่ นี่หม่องใส่นี่ คล้องนี่ นี่ บาดถืกแล้วมันมาเกี่ยวอยู่นี่พี่น้อง นี่ถืกแล้วมันมาเกี่ยวอยู่นี่ นี่ ขาดเบิด คนบ่อยู่บ่หึ คนอยู่บ่หึ โอ้ย หลังนี้ก็บ่ถืกพี่น้องผม โอ้ย เอา เออ โอ้ย เห็นแล้วพี่น้อง โอ้ย บ่ถืก บ่ถืก สามหลัง บ่าวมีขอโทษขออภัยพี่น้อง บ่วงสามหลัง เห็นแล้ว ครบแล้วพี่น้อง บ่ถืก บ่าวมี มาคิดว่าหมาเอาไป แมวเอาไป มันเป็นฮอยข่วนหม่องนี่ บัดนี้เนี่ยเป็นฮอยตีนบ่าวมีเหยียบเด้อพี่น้องเด้อ บริเวณนี่ เป็นฮอย บ่าวมีว่าเป็นบ่วงอยู่นี่ ว่าเป็นบ่วงอยู่นี่ บัดนี้เนี่ยมันอยู่นี่ มันอยู่นี่ มันอยู่นี่ นี่หลังหนึ่ง เอา นี่อีกหลังหนึ่ง เออ โอ้ย โทษหมาโทษแมวไปพี่น้อง โทษหมาโทษแมวไป โทษฮอดคน นี่อีกหลังหนึ่ง มันมีสามหลังเนาะพี่น้องเนาะ บ่าวมีก็อ้อยเข้าไปพร้อม อ้าว บ่ถืกพี่น้องผม บ่ถืก บ่ถืก ขอโทษขออภัยหลายๆ เด้อ หมาแมวก็ได้ สามหลังเราก็ทำเลพี่น้อง เบิ่งเอาพี่น้องผม เป็นทำเลที่สุดยอดพี่น้องผม นี่เฮือนคน มานี่ อันนี้ก็เฮือนคน หากบ่มีคนอยู่พี่น้องผม หนูมันแล่นหนีบาดนี่ หนูมันแล่นไปหนีมานี่ แล่นไปหนีมานี่ บ่าวมีเอาเข้ามาอ้อยไว้พร้อมนั่น เอาเข้ามาอ้อยไว้พร้อม เทื่อมันแล่นเนาะพี่น้องเนาะ มันบ่ทันแล่น เพิ่นลัด ตาแดงเห็นว่ามันแล่นไปหั่น บาดเพิ่นลัดแล้วมันแล่นเข้าประตู มันมีฮูอยู่หั่นพี่น้อง เอ้า คลิปนี้เอาไว้ส่ำนี้พี่น้อง ยามบ่วงสามหลังในหมายที่สุดยอด หมายที่ตื่นเต้นเร้าใจที่สุดพี่น้องผม คันเจ้าของเฮือนเพิ่นมาจักสิเป็นแนวใด บ่าวมีบ่ฮู้ ขอบคุณครับ สวัสดีครับ หมายเด็ดพี่น้องผม หมายเด็ด หมายเด็ด